సో ఫ్రెండ్స్, ఫుల్ సాంగ్‌తో వీడియోని చూడండి. మన టెలిగ్రామ్‌లో ఉంటది లేదా ఇన్‌స్టాలో ఉంటది. అక్కడ నుంచి ఫుల్ సాంగ్‌తో చూడండి. సో డీజే సాంగ్ సూపర్ అంటే సూపర్‌గా వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో మన సబ్స్క్రైబర్ ఈ వీడియోతో "చెయ్ బ్రో" అని ఒక వీడియో పంపించిండు. సో ఎక్సలెంట్ వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. ప్లస్ ఐకాన్, మీడియా, 3 డాట్స్, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 చివరి వరకు ఇలాగే యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు ప్రతి ఫోటోకి ఇదే ప్రాసెస్ ఉంటుంది. కంప్లీట్గా లాస్ట్ వరకు ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ 3 ఫొటోస్ మాత్రమే ఉంటాయి. 3 ఫొటోస్ ఈజీగా వీడియోని చేసుకోవచ్చు. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. కన్‌ఫ్యూజ్ అవ్వకుండా ఉండాలంటే తప్పకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, దీన్ని కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ ఫస్ట్ ఫోటోని మాత్రమే పేస్ట్ చేసుకోండి. సో ఈ ఫస్ట్ ఫోటో పేస్ట్ చేసుకోండి. సో ఈ ఫస్ట్ ఫోటో ఒక్కటే పేస్ట్ చేసుకోండి. సో ఈ ఫోటోని పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ సెకండ్ ఫోటో ఉందిగా, 1 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్, 2 ఫోటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో వదిలేసి మళ్ళీ సేమ్ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ ఇలాగే కంప్లీట్గా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. 2 ఫోటోస్ యాడ్ చేసుకోండి. ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్, చిన్న సైజ్ ఫోటోస్ ఉంటాయి కదా, వాటిని మాత్రమే యాడ్ చేసుకోండి. సో 2 ఫోటోస్ యాడ్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫోటోస్. కంటిన్యూ ప్రాసెస్ లాస్ట్ వరకు సేమ్ ఉంటుంది. కన్ఫ్యూజన్ ఏమి ఉండదు. లాస్ట్ వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సింపుల్ ప్రాసెస్. ఒక ఫోటో వదిలేసేయాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి, 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఎక్కువ లెంత్ వీడియో అవుతుంది ఒక్కొక్కటి చెప్పుకుంటూ పోతే. సో మీరే కంటిన్యూగా యాడ్ చేసుకోవాలి. సో 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు కంప్లీట్గా 2 ఫోటోస్ యాడ్ చేసుకుంటూ రావాలి. సో ఇక్కడ దాకా, సో ఇక్కడ వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఈ ఒక్కటే ఎఫెక్ట్ వస్తుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ 2 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. మళ్ళీ కంటిన్యూ అదే 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. మొత్తానికి ఇలాగే చివరి వరకు యాడ్ చేసుకోండి. సో ప్రతి ఫోటోకి ఒకటే ప్రాసెస్. సో 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే 2 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో యాడ్ చేసుకోండి. 2 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో యాడ్ చేసుకోండి. కొంచెం లాంగ్ ఫోటో ఉంటుందిగా, దాన్ని మాత్రమే యాడ్ చేసుకుంటూ చివరి వరకు యాడ్ చేసుకోండి. సో ఇక్కడ 26 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే ఫ్రెండ్స్. సో ఫ్రెండ్స్, చూసారు కదా, వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా, షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని
ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.